숨 모아주시고 화면 바라보겠습니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 다음에 한두 팔에 어깨 들기 할게요. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 반대로 합니다. 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 양 다리 교차하신 뒤 등근 이렇게 천천히 내려갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 잘 바꿔주시고요. 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 양손 무릎 하시고 무릎 돌리기 할게요. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 반대로 합니다. 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 마지막으로 손목을 팔목하면서 마무리할게요. 하나, 둘, 셋, 넷. 맞으려나? 네, 여기 있습니다. 굿샷! 자, 됐어. 오케이. 굿샷. 오른쪽으로. 나이스 온. 벌찬. 짧을 뻔했네. 너무 가볍게 쳤나 싶어. 어디? 와. 야야야. 이거 이놈 새끼야. 3m짜리 보는 거 어떡하냐. 오케이. 뒤에서 아 이쁘다. 찍어봐야 될 것 같아. 앞에서 안 해도. 저희가 같이 찍어볼게요. 125에서 130. 굿샷. 와, 108번 쳤지. 왼쪽이다, 왼쪽. 빨라 그래. 너무 약하게 쳐버렸다. 걔가 원래 여기서 왼쪽 나온 것 같기도 하고.
들어간다. 230m 나오세요. 자, 이제 뜬다. 야, 뻥도 들어가면 안 돼. 나왔어. 어쨌든 그걸 커버를 해준다니까. 거리도 더 덜 가고. 오메. 잘 자. 맞았다. 잘 맞았어요. 언니 요거 설명 좀 드릴게요. 어디 카트? 아, 카트를 봐야 된다고? 아니, 오른쪽을 보는 게 아니고? 아니 그게 아니라 그린에 사람이 있어서. 아니, 안 올라가요. 네. 그러니까 맨 밑인데. 250. 안 올라가요. 안. 살짝 오른쪽 보는 게 맞죠? 여기는 대전에서 가깝나? 엄청 가깝지. 바로 앞이지. 세종이면 바로 앞이야. 에이라. 클럽 괜찮아요? 피칭이야? 바람이 있는데, 그죠? 살짝. 드라이버가 아까 제가 안 되는 그 홀이고요. 왜냐면 전장이 되게 짧아요. 220밖에 안 돼요. 근데 여기는 또 막창을 생각하셔야 돼요. 아마 카트가 아이언 치겠구나. 자. 네, 맞아요. 진짜 살짝만 들어줘도 무조건 오른쪽으로 나가버리는데. 그러니까 방금 일부러 그냥 느낌 엄청 들고 여기다 땅에다가만 그냥 퉁 쳤어야지. 슬라이스를 아예 이렇게 안 해놨다고 봐. 이거 올리면 잘못됐다. 머리 이거. 오, 안 돼. 탄력 받으면 안 돼. 뭔가 느낌 이상하더라. 빠질 것 같은데. 에라. 덮었다. 아, 또 벌금이. 아줌마 180. 야, 되게 두껍냐? 자, 굿샷. 아, 막상 나겠다. 나 막창 날 끝이야? 굿샷. 그때 돌아버리네.
오른쪽 사람 있는데 좀 막창 나요. 그래서 치실 때 저 빨간 옷 한 분보다 약간 왼쪽 치셔야 되는데 문제는 좌측 왼쪽이 다 오비예요. 좋긴 좋았는데 넘어가냐? 아이고. 안돼. 너무 이쪽인가? 너무. 아이고 이거 너무 오래 기다렸어. 나이스. 형이 말한 거 같으니까 샤프트가 그냥- 네가 스스로 뒤에다 하고 몸에서 느끼는 거야. 예약 하시고 근데 이제 아까 샤프트는 다 좋은데 잘 맞았다 싶을 때 살짝 그 페이드가 뒤틀려 버린 느낌이 난다. 오 야 이러면 진짜 잘 갔는데 뻥커 갈 것 같아. 안녕. 안녕. 나갔어. 굿샷. 야, 굿샷이다, 굿샷. 진짜 이쁘게 쳤다. 이게 정빈이 형 거. 그냥 쳤어요. 괜찮아. 아무리 세게 쳐도 이거 이쪽 치지 마. 진짜 크기가 너무 많이 내가 몸이 막힌 것 같다. 가져가라. 깃발로부터 오른쪽 짧은 벙커, 뒤에 벙커예요. 요거 한 160.
아 이거 됐다. 나이스. 걸려야 돼. 아니 플랜팅하면 안돼 너무 걸려버렸다. 나이스. 자, 잘 쳤네. 옹글이 좀 짧았다. 오! 빠졌어. 뽕다. 뽕다. 딱 거기서 페이드를 걸려갖고 가운데 딱 가운데 펼치고 싶어가지고. 내 코스를 가갖고 페이드 걸려고 힘들어볼게. 그렇지. 가운데를 보자니 오른쪽이 존나 불편하더라고. 이런 홀 어려워. 근데 이런 홀이 좀 그러니까 이런 A음식이 홀은 똑같은 좀 홀이야. 약간. 네, 나 앞에 올라갈게요. 오. 혜연이, 요 나무. 예? 예. 거기 사- 나이스. 신기하다 여기. 경제 이런 거. 흡사하게 나가가지고.